హాయ్ ఫ్రెండ్స్, మీకు నాతో పనిచేసిన బండి యాక్సిడెంట్ అయింది. హ్యాండిల్ వంగిపోయింది, మొత్తం రేము హ్యాండిల్ రెండు వంగిపోయినాయి. చేంజ్కి రావడానికి వెళ్తున్నాం గజ్వేల్కి. ప్రజ్ఞాపూర్ అంబేద్కర్ స్టాచ్యూ దాటినాం, కోర్ట్ దాటి ముందటికి వెళ్ళినాం. ముందు ఇంకా లెఫ్ట్ సైడ్లో హ్యాండిల్స్ రిపేర్ చేసే షాప్ ఉంది, అక్కడ ఇచ్చేసి చేయమని మేము రీమ్ ఇట్లా తీసుకుని వచ్చినాం. వీడికి ఇక్కడ తీసుకొచ్చిన కొత్త రీమ్ తెమ్మన్నాడు. ఈ షాప్కి వచ్చినాం కొత్త రీమ్ తీసుకోవడానికి. రీము పుల్ల రెండు తీసుకొని పోయి ఇచ్చినాం. ఇచ్చి ఆకలి అవుతుందని చెప్పేసి ఫాస్ట్ ఫుడ్ దగ్గరికి వచ్చినాం, తింటున్నాం కదా.